বুড়া ভাই, বুঝছত নি? আহেরি গরম। অইলে এক মন্দে ভালা আছে রে ভাই। ইলা যদি হিসাবে চলে নায় নি, তো সংসারো আয় উন্নতি অইব রে ভাই। আর গরম হিসাবে বেটি দেখা ভালা। কারেন্ট গেলে রে ভাই আমার বেডে উঠিয়া কয়, আর কত আমারে আগে নি সাতানি সাতাইতায়। তুমার ইতা সাতানি আর ভালা লাগে না। আস্তা জীবন অত কষ্ট করি করি খাইলাম। আর শেষ বয়সো তুমার সংসারো এতটা সুখ করতাম পারলাম না। তে তুমার সংসারো থাকি আমি কিতা করতাম? যাইমুগি শালো বাপর বাড়ি। ইগু লইয়া যাইতাম গিলা রে বা কোন বাড়ি? ই কিতা বা? ভাই, ইনো কিতা করইন? ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি ভালা? আছি রে ভাই, ভালা। ও ভাই, হে। ইনো উবাইয়া কিতা করো বা ভাই, আর লগে ইগু কিতা বা? ও ভাই, চাও ফ্যান নি বা ভাই? এরে বা। ইগু রে ভাই কিনি আনছি। ই কিতা কও বা ভাই, ফ্যান ইগু কিনি আনছো নি? ওরে ভাই, ফ্যান ইগু বাজার থাকি কিনিয়া লইয়া আইয়ার। অইলে একটা সমস্যার মাঝে পড়ি গেছি রে ভাই। ই কিতা কও বা ভাই, কিতা সমস্যার মাঝে পড়ছো? ভাই রে আর মাতিস না, ফ্যান ইগু যে যার বাদ বুঝছত নি। বাড়ি লইয়া যাইতাম পারিয়ার না। হায় রে, ও অখান নি বা, আচ্ছা রে বা, আমি নিয়া দিমু এনে, বুঝছো নি? ফ্যান ইগুর লাগি যার না, আমি লইয়া যাইমু। এখন এরে বা ভাই, ই ফ্যান ইগু দি কিতা করতায়? আর মাতিস না রে ভাই, আমার বেটি অগুর বুঝছত নি, আহেরি গরম। কিতা কও? আমার বেটি অগুর রে ভাই বুঝছত নি, আহেরি গরম। ই কিতা কও বা, তুমার বেটির আখেরি গরম? ওরে ভাই, আমার বেটি অগে বুঝছত নি, গরম জ্বালায় টিকতে পারের না। আর অখন কুড় কারেন্ট রে ভাই বুঝছত নি, ওলা সাতারি সাতার। কারেন্ট গেলে রে ভাই বেটি অগু পাগল অই যায় গরমে। তাই ডলা আহেরি গরম। হায় রে, ও অতার লাগি বেটির লাগি ফ্যান লইয়া আইরায় নি? বালা রে বা, বালা। এখন এরে বা ভাই, তো ইগু কারেন্ট গিয়ালে চালাইবায় কিলাতে? হায় রে, ই বুদ্ধি তুমি আমারে দেওয়া লাগতো না। ই বুদ্ধি আমার বেটিয়ে বাড়ি দিয়া আছে। ইগু charger fan, charger fan. মা, ই কিতা কও বা ভাই, ইগু চার্জার ফ্যান লইয়া আইছো নি? তে তো বালা রে বা ভাই। সুইচ দেওয়া লাগে না, অমনে চলে। চলে নি? ও, তে তো বালা রে বো। তে তো তুমার বেটির বুদ্ধি আছে না নি? ভাই রে, ফ্যান আনলাম না নে, বুঝছত নি? খালি আনছি রে ভাই, বুঝছত নি? বেটিরে দেরি জানতাম পারি না। ও তার লাগি রে ভাই ফ্যান আনিলাইছি। আর নাইলে জীবনেও ফ্যান আনলাম না নি। খালি বেটিরে দেরি দেয় না। ও, বেটির খেটে দেয় আনছো? ইস রে বো, তেউ বাজার থাকি লইয়া আইরায় মনে কয় না নি? ওরে ভাই, ও গাড়ি নামাইয়া দিয়া গেছে। অইলে বাড়ি লইয়া যাইতাম পারি না, ওলা বার। আচ্ছা। মনে কর গাড়ি গান বাড়িতে যাইতাম। তে বাড়িত নিলায় কিনা কেনে? আরে বো, বাড়িত নিয়ালে এক সমস্যা আছে। কিতা সমস্যা? বেটি কইবো রে ভাই, রিজার্ভ গাড়ি লইয়া বাড়িত আইছি। আরো আমার ড্যাডিও করবো বেউদ। ই কিতা কও বা ভাই, বেটিয়ে রিজার্ভ, তো রিজার্ভ আনলে কিতা অইছে তুমি? না রে ভাই, বেটি দেয়, বুঝছত নি? গাড়ি লইয়া আইতাম পারি না বাড়ি। কয় টেকা বুঝলি বেশি লাগি যিবো। ওলা হিসাবি রে ভাই। মা, ওলা হিসাবি নি তুমার বেটি? অইলে এক মন্দে ভালা আছে রে ভাই। ইলা যদি হিসাবে চলে নায় নি, তো সংসারো আয় উন্নতি অইব রে ভাই। আর গরম হিসাবে বেটি দেখা ভালা। কিতা কও? গরম হিসাবে বেটি থাকলে ভালা। মা, তে তো তুমিও দেখা যায় বেটির হিসাবে খুশি মনে কয় না নি? মনে করি দিব। মনে করি দিব। ইস রে বো, এক মাত থাকি আরেক মাতো যাওগি তুমি, হে? আচ্ছা, এরে বা ভাই, তুমার বেটিয়ে কারেন্ট গিয়ালে মনে কয় খুব সাতাইন না নি? ওরে ভাই, বাগা দিও ফাইলে না। এই বুঝিল ফালি আইতে পারে না। কারেন্ট গেলে কিতা কয় জানোস নি? কিতা কইন? কারেন্ট গেলে রে ভাই, আমার বেটিয়ে উঠিয়া কয়, আর কত আমারে আগে নি সাতানি সাতাইতায়। তুমার ইতা সাতানি আর ভালা লাগে না। আস্তা জীবন অত কষ্ট করি করি খাইলাম। আর শেষ বয়সো তুমার সংসারো এতটা সুখ করতাম পারলাম না। তে তুমার সংসারো থাকি আমি কিতা করতাম? যাইমুগি শালো বাপর বাড়ি, আর জীবনেও আইতাম না। ইয়া আল্লাহ, ই কিতা কও বা ভাই, ও কথা কইন নি তুমার বেটি তুমারে? ওরে ভাই, অতার লাগিও ফ্যান অগু আনা। আর নাইলে কাম পাইছি না, ফ্যান আনতাম। ওই রে বা, তে তো ইলা মাতলে তো বা ফ্যান আনা লাগবো না নি, শালো যুদি বাপর বাড়ি যাইন গি। ওরে ভাই, বাপর বাড়ি গেলে দেখি যিমু। আনা পড়ি যিবো দায়। ওই, ওই, এর লাগি তো তে ভালা অইছে রে বা, ফ্যান আনিলছো, আর না যুদি যাইতা গি বাপর বাড়ি, হে? আচ্ছা, তে রে ভাই, যাইতাম গি, অগুতা নিয়া দিলা। আচ্ছা, তে রে বা, দিলে, দিয়া নিয়া, অগু বা, তুমার বাড়িত নিতায় না নি? আচ্ছা, তে আনিয়া। আমি নিতাম পারি না রে ভাই, আমার আতো বিষ। ওই রে বা, বয়স অই গেছে, তখন বেদনা উদনা থাকবো। ওই, ওই, ঠিক আছে। আচ্ছা, তে আর ভাই বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।